น้ำไหลลัดทาง ออกนามากับสาวลอยพี่น้อง สิพากันลงไปเลาะเบิ่งท่งไฮ่ท่งนาเนาะ ถือเสียมมานำ สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคน สบายดียามเช้าพี่น้อง เป็นอีกเช้าเนาะที่ฝนตกตั้งแต่เมื่อคืนนี่แหละพี่น้อง ป๊าดโธ่ สบายดีเด้อพี่น้อง เฮาสิพา หลังจากที่ฝนตกเบิดมื้อเมื่อคืนเนาะ เมื่อคืนนี่ฝนตกแฮงๆ พี่น้อง ตกจนซอดแจ้งเนาะ จนตอนนี้ 8 โมงเช้า 7 โมง เฮาสิพาลงไปเบิ่งนา จักว่าขาดเป็นเต๋อ โอ้โห พากันชิ่งออกมาว่า คนไหล มา ที่จริงมันหยุดไปแล้วพี่น้อง แต่ว่ามันมาอีกรอบเด้อ แป๊บเดียวหนึ่ง เฮาออกนานำก็บ่ทันจนเปียก บรรยากาศ ฝนตกริน เตย นี่คือบรรยากาศเฮาลงยามโต้งนี่แหละ เนาะ ฝนตกรินยาม มาแล้วก็ทั้งที่สิลงไปท่งให้พี่น้อง สิพาไปเลาะเบิ่งเขาเลย งามอยู่บ่ ข้อยน่ะไปเบิ่งมาแล้ว รอบหนึ่ง มื้อฝนตกพุ้น เขาของเทาลี่พี่น้อง อันนี้เขาหน้าบ้านเราเด้นี่ เฮ็ดปีแรก คลองเลี้ยงปลาเราเด้นี่ งามอยู่เด้ เนาะ ลอย หวาน งามอยู่เด้ เขาอันเบาแป๊บพี่น้อง ลาวบ่ได้ฉีดยาคุมยุงคุมหญ้าหยังใด ลาวหว่านซื่อๆ ยังงามเฉย หญ้าบ่ได้ขึ้นบ่ทันเขาเฉย บรรยากาศ บรรยากาศดีเนาะ เออ ดีขนาดเนาะ อยากมีอันฟีลแบบว่านั่งกินซี้นดาดกลางทุ่งนาได้พี่น้องเนาะ จักมื้อนะ บรรยากาศดีๆ เนาะ ไป ย่างไปเบิ่งเขานาหยอด พศเลินพี่น้อง ข้อยบ่ได้ไปเบิ่งเลยจักเทื่อเลย บ่อนไฮ่ตัวข้อยหยอดนะ ข้อยก็บ่ได้เบิ่ง ย่างไปเบิ่งก่อนพี่น้อง เขาดำมันก็คือบ่ท่อเขาดำบ้านเนาะ บ่ท่อ เนี่ย แต่ว่าซุมเฮาผู้ดำลากท้ายนี่ก็งามอยู่เด้ ไคกว่าปีแล้วนี่อยู่ พอสังเกตเบิ่ง เขาเป็นงานเก่าบ่ได้ดำ แม่น ไคกว่าปีแล้วนี่หลาย หน้าที่เลี้ยงนาเจ้า เขาบ่ได้ฉีดเนี่ย คุมใหญ่ เขาใช้วิธีการลกเอา อ๋อ ลกเอา มันก็ส้มหวานละแล้วพี่น้องเอ้ย มันหลาโพด โอเคอยู่เนาะ ก็จะคล้ายๆ คือดำมันล่ะพี่น้อง นาหยอดนะ เดียวกันเลยแม่ว่ากัน คือกันเลย บ่ต่างกันเนาะ อ่ะ แบบเดียวกัน นี่น่ะ นาดำเด้นี่พี่น้อง ต่างแต่มันถี่กว่านาดำหน่อยนึง มันเป็นครั้งแรกเนี่ยพี่น้อง ของการหยอดเด้ แม่น เฮาปรับถี่ก็ได้ หว่างมันน่ะนะ บัดแล้ว บัดหยอดแล้ว แล้วเฮ็ดแล้ว แล้วเราปรับได้ นี่น่ะ ความห่างของมันเฮาปรับได้ ขนาดถี่เลย ถ้าปรับส่ำนี้นะมันสิขึ้นไวเด้ บ่ทันแล้ว มัน เราว่าหยอดช้า นอกจากหยอดแต่ว่าปีละตัดเนาะ ไป ไป เขาบ่เท่าไข่เด้อพี่น้อง ถ้าเบิ่งเด้อพี่น้อง ปีนี้เราสิได้จักสอบ ครั้งแรกของเราเด้อนี่ อันนี้ก็แม่นพี่น้อง นี่ ฝั่งนี้แหละเป็นนาเราเด้อ สองไฮ่ เดี๋ยวสิไปเบิ่งเลี้ยงนาเฮาพี่น้องบัดนี้ น้ำท่วมข้าวแล้วท่านผู้ชม เลิกไฮ่นี่ ไฮ่ นี่ ตกเบิดมื้อเบิดคืนจนน้ำท่วมข้าว จนได้เป่งออกสองท่อเบิ่งนี่ สองท่อสามท่อ ไฮ่นี่นะสองสามท่อ แต่ว่ามีท่อใหญ่อีกอยู่ลุ่มข้างหน้า ซื้อท่อปูนมาใส่พี่น้อง เพราะไฮ่นี่มันระบายยาก นี่ไงผม นี่ ท่อใหญ่ได้พี่น้อง ท่ออัน ท่อ พอวิทย์ มากลใส่กระบอกอยู่อันนั้น เพราะว่าก็ใส่ท่อใหญ่นั่นนี่มันเป่งสบาย แก่ข้าวเลยต้องไปน้ำวิทย์เด้อ วิทย์ที่สิตก วิทย์ น้ำท่วมข้าวแปดแปดพุ่น อุ้ย เบิ่งในไฮ่นะ ไฮ่อันนั้นเด้ย ไฮ่อันนั้นยังเกาะ ได้พาลงเบิ่ง ไฮ่น้องบัวน่ะนะ เต็มจนบ่อยากเห็นข้าว ไป น้ำท่วมข้าว ตกสองมื้อเรียบร้อย ท่วมเลย ตกเบิดคืน มันตกขวบเก่าพี่น้องพล เที่ยงคืนตี 1 ตกกลางคืน แล้วก็ช่วยๆ แล้วก็เซาริน ถ้ามันได้ตกก็เกือบเดือน แต่เก่านะ คันได้รินนะพี่น้อง มันตกหลายมื้อแล้วได้ น้ำท่วมข้าวท่วมน้ำ ข้าวกำลังเริ่มติดพี่น้อง ยังบ่นั่น เราก็สิเป่งลงหั่นก็บ่เป่งเนาะ ฮะ เราก็สิเป่งลงหั่นก็บ่เป่ง ยังมาไคลงที่นี่ น้ำยังเหยียบข้าวซะได้นี่ เป่งลงข้างหน้า ลงข้างหน้า ย่านมันลุเอ้ย โอ้ย น้ำจะไหลหลัด มันเข้าฮะ ปวดโพ น้ำท่วมข้าว ว่า จากที่แบบว่าแห้งแล้งเนาะ ไปคิดว่า แต่เก่าก็บ่ได้ปานนี้เด้พี่น้อง ปีนี้เรียรอน้ำสิท่วมเบิ่ง แล้วน้องมาใส่ข้าวเจ้า ปีนี้ปลาคือสิบ่ใหญ่ดอกค่ะ บ่ใหญ่ดอก แล้วบางปลายังเป็นลูกนี่นะน้องเอ้ย ปลายังเป็นลูกนี่ น่าสิเป็นปลา น่าสิน้อยคือปีนั้น ส่ำนิ้วมือ ปลา นี่ไง มันยังอ่อน โอ้ ตกสุข่อยดำแบบนั้นนะ อยากตาย ดำลงไปกระดอกกระเดี้ย นี่น่ะตายเบิดเลยค่ะ ตายกะยามันแล้ว พอดำเผื่อไว้ เผื่อมันแล้งเด้ โอ้ แต่ละปีมัน ก็เลยดำไว้หลาย ปีแรกนี่ข่อยดำไว้ มันก็ยังรอดเด้ ปีนี้ก็เลยลองดำเบิ่งนะพี่น้อง เอาก้าตัวบริตัดมาดำเบิ่ง เผื่อไว้เด้ เพราะว่าปีนี้มันแล้งเนาะ เผื่อมันได้เข้าได้ ไฮ่นี่งามเด้พี่น้อง คันมันบ่ตายมันได้เข้าหลายเด้ฮะ มันน้ำบ่ท่วม ไฮ่น้ำสางงามๆ เลยเขา เพราะหญ้ามันบ่มีเนาะ มันเป็นน้ำ หนองบัวก็จะล้นบ่ แต่ซุมดำก่อนก็บ่เป็นหยัง มันคือนี่แห้งเรียรอได้ มันแห้งสม่ำเสมอนะ จังหวะน้ำเรียรอนี่ ช่วงเช้ามันก็จะมาตกอีกแล้วนี่ อ๋อ น้ำเต็มหนองบัว ตกบัว น้ำท่วม เขาใช่ที่เขาใส่ข้าวเจ้าให้น้อง แต่เขตนี้นะใส่ข้าวเจ้าพี่น้อง เด้อน้องปีนี้ ผิดแผน ผิดแผน คันนี้น้องมันเลยมาเกี่ยวยากเนาะ แม่น เกี่ยวก็ว่าสิใส่ข้าวเหนียวเลย เอาเกี่ยวบ่ยากดอก เครื่องตัดหญ้านำ ซุมื้อนี่ก็ไคแน่พี่น้อง ตั้งแต่เฮาตัดเข้าเอาไวแล้วไว หญ้าก็ยังบ่ทันขึ้นเด้อพี่น้อง ตอนนั้นเพราะว่าน้ำมันหลาย ไฮ่นี่ก็รวยไปเลยนี่ นี่ก็โคแฮง โคแฮง หลาย จะให้ มันไหลหลั่นลงโต่งพี่น้อง ฮะ เด้ทางออกปุ๋ยนะ คืออยู่บ้าน ผู้เฒ่าแล้วเป่งออก เบิ่งแน่นี่นะ ขาด กำลังเปื่อย พอดีผู้เฒ่าแล้วขุดออกนี่ซะ คืออยู่นั่น แต่เก่าบ่ได้ปานนี้เนาะ เฮ้ย น้ำนะเนาะ มันบ่มีบ่อนไหลจนออกหน้าเฮือเต็มเลย แม่น มาเบิ่งหลีห้ามของเฮา คือสิบ่ทันได้เฮ็ดหลีง่ายดอกพี่ อันนี้คือหลีเก่าของเฮาเด้อทุกคน หลีลุแล้วนี่นะ โอ้ย ไม่ อันนี้ลุแล้ว ข้างมันลุเลย ปีนี้จักสิว่าแนวใดพี่น้อง แต่ว่าสิเฮ็ดยามใดยังบ่จักเนาะ ถ้าว่างพร้อมกันพุ้นล่ะที่สิลงมาเฮ็ด ส่วนอันนี้ก็เฮ็ดแล้วแล้วพี่น้อง ก็มีแต่มาซ่อมแซมเอาซื่อนี่ บ่อนพัก อันนี้ล่ะพี่น้อง เขาว่าฝนตกน้ำแตกแก่งเนาะ ฝนตกน้ำแตกแก่ง ครั้งแรกของปี 2026 พี่น้อง น้ำก็ท่วมเข้า ก็ท่วมเข้า บัดมันมาคักๆ นี่ท่วมเบิดเลยนี่ บ่อนเฮาย่างนี่ คันมันตกมาย่ำอีกมื้อแลงนี่ท่วมเบิดเลย แต่บ่อนเฮาย่างนี่ โอ้ย กบก็ยังเกิดนี่น้อยหนึ่งเลย กบเนี่ย โอ้ย ลูกมันหากระเพาะ ฝนหวังมีน้ำในนานี่ เดี๋ยว ขนาดกบยังซ้ำนี่ เอ้า ก็ของมันหากะมีน้ำเนาะ หางเพิ่นเด็ดอันนะพี่น้อง ลูกกบ หน้าเฮาหากะมีน้ำให้มันไข่เด้ หวังฝนตกหวังใดนี่ หากคือสิหลายอยู่ เพราะว่ากบนะ เฮาบ่ได้สอนเนาะ ลายมันหัก มันบก มันก็ยังบ่ทันได้บก ตัวน้อย เบิดเลย มีคนมา ผ่านอยู่ วันนี้เฮาพามาเลาะเบิ่งทุ่งนาพี่น้อง หลังจากที่ฝนตกแฮงอีหลีได้เมื่อคืนนี้ ปกติก็มีแต่ลินซ้ำนี่ แต่ว่าเมื่อคืนนี้แฮงพี่น้อง น้ำจนแตกแก่ง น้ำท่วมเข้า โพดอะไรเลย เบิ่งแหน่ ไหลหลักลงมาทาง จะนาเหือนะ เป็นคลองน้ำเบิ่ดนะ นาเขาเป็นนาที่ลุบ นาที่ลุบเลยได แถวบ่อนหนองเลย ลุบกว่าหมู่อีก บ่อนอื่นน่ะมันสิโนน นาเขาน่ะลุบ แล้วบัดนี้เขาเลยเป่งน้ำลงมา แล้วน้ำมันมาโฮมเนาะ แล้วปลาก็มาโฮมแต่ละปีนะพี่น้อง จังว่าปลาหลายกว่านาอื่นนาเขาน่ะเนาะ แล้วก็มีบ่อนเฮ็ดโต่ง มีแต่ในนี้เนาะ มันมาโฮมบ่อนเดียว อิหยังกัน แม่น คลิปนี้เฮาก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง ฝากทุกคนเป็นกำลังใจเบิ่งคลิปให้เฮานี่เด้อเนาะ สบายดี สบายดี ส